งตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุธตี้ 8 เดือนพฤศจิกายน พุทธศักราช 2566 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 10 ค่ำ เดือนเกี๋ยงเหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันปุธก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ต้นเดือนพฤศจิกายนตวย มาปะมาปบญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำ วันจันทร์ วันปุธ แล้วก็วันพฤหัสบดี ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ช่วงนี้เป๋นช่วงฤดูกฐิน เป ป๋นหน้ากฐิน เป๋นฤดูกฐิน ก็จะต้องเอาเรื่องราวของกฐินมาอู้ ประเพณีทอดกฐินนี้ พุทธกาลแล้ว แล้วก็เป๋นประเพณีตี้จาวพุทธ พุทธศาสนิกชนตังหลาย บ่ว่ายุคใดสมัยใด ตี้มีความนับถือกั๋นว่าเป๋นยอดแห่งมหากุศล จะเป๋นปัจจัยนำหื้อผู้ตี้ทอดกฐินนั้นได้ประสบความสุขความเจริญ ทั้งโลกนี้แล้วก็ปรโลกภายหน้า กำว่ากฐิน ถ้าจะแปลต๋ามความหมาย ถ้าจะแปลต๋ามศัพท์แล้ว ก็ได้หมายความว่า กรอบไม้ กรอบไม้หรือว่าสะดึง ไม้สะดึงก็คือว่าเปิ้นเอาตึงผ้า เอามาเข่งผ้าสำหรับเย็บผ้าปักผ้า กรอบไม้ชนิดนี้เนี่ย เปิ้นฮ้องว่าสะดึง